గబ్బిలం బాష్ప సందేశం కావ్య సృష్టికర్త మహాకవి గుర్రం జాషువా కవి హృదయ ఆవిష్కర్త ప్రయోక్త పాటిబండ్ల ఆనందరావు ఎవరిది నా చిన్న కుటీరమును జొరబడి తిల్లికను అర్పివేసి దయ్యపు పిల్లవలే తిరుగాడుచున్నది ఎవరు ఓహో గబ్బిలమా పక్షి పుణ్యాంగన ధరాతలమంతయు మేనుమరచి నిద్రించుచున్న కాళరాత్రియందు నా గృహమున వెదకుచున్నావేమి సకల దేవతల సన్నిధానమునకేగి ప్రసాదముల అరగింపగల పుణ్యాత్మురాలవుగదా ఈ పేదవాని నిషిద్ధ గృహమునకు చితివేళ నీకిచట అన్నముగాని ఆనందముగాని లభింపవు సోదరి హృదయములేని లోకమమ్మ ఇది ప్రతిమల పెండ్లి సేయుటకు వందలు వేలు వ్యయించుగాని దుఃఖితమతులైన పేదల పకీరుల శూన్యములైన పాత్రల మెతుకు విదల్పది భరతమేదిని ముప్పది మూడు కోట్ల దేవతలెగబడ్డ దేశమున భాగ్య విహీనుల క్షుత్తులారునే ఉదయమాదిగా రక్తమోడ్చి కష్టము చేసి ఇనుని సాగనంపి ఇల్లు చేరిన నాకు మీ రెక్కలతో చల్లని గాలి విసరి హాయిని చేకూర్చిన ఉపకారివి నీకు అతిథి మర్యాదలు చేయుటకు అశక్తుడనైనందుకు మన్నింపుము మృగరూపము పక్షిరూపము కలగలిసియున్న నీ ముఖమును చూచుట అపశకునముగా భావించి భీతిల్లిదురు నాగరిక జనులు నాకట్టి పట్టింపుగాని భయముగాని లేవు తల్లి బిడ్డలను కని పాలిచ్చే దొడ్డతనమున్న పులుంగు దొరసానివి నాకు సహాయపడవచ్చిన దేవతవుగా భావించి పూజింతును పరోపకారమునకు ప్రతిరూపమైన పక్షిణి ఆలయంబున నీవు వ్రేలాడు వేళ శివుని చెవి నీకు కొంత చేరువగనుండు పౌనిఖగరాగ్ని పూజారి లేని వేళ విన్నవింపుము నాదు జీవిత చరిత్ర ఈ కాళరాత్రిలో ఎల్లలోకములను ప్రశాంతముగా నిద్రపుచ్చిన నీలకంఠుడు మందభాగ్యుడనై నన్ను మరచినాడు నరుని కష్టపెట్టి నారాయణుని పూజించే దుష్ట సంస్కృతిని తలదాల్చిన ఈ ధరణిపైన కాలుమోపుట ఇష్టపడక పాదములు దివికి సాచియుండు ధర్మమూర్తివి నీవే నా హృదయ ఆవేదనను అవగతము చేసుకొనగలదానవు సాత్వికాహారిణి తపశ్చర్య కథన నీ మనంబున జాలి వెన్నెల రహించు నాదు కన్నీటి కథ సమన్వయము సేయా ఆర్ద్ర హృదయంబు కూడా కొంత అవసరం తల్లి ధర్మమునకు పెరిగితనము లేదు సత్యవాక్యమునకు చావులేదు కావున ఈ అభాగ్యుని ఆవేదనను ఆ కాశీనాథునకు నిర్భయముగా వివరింపుము చిక్కిన కాసు చేతని విచందు అమాయకుడు వీడు చిక్కిన కాసు చేతని విచందు అమాయకుడు ఎల్ల కష్టముల్ ఒక్కెడు బువ్వతో మరచిపో భుక్షుధానల దగ్ధమూర్తి నల్దిక్కులు గల్గు లోకమున విక్కరియున్న అరుంధతి సుతుడు ఒక్కడు జన్మమెత్తే భరతోర్వరకు
ఎక్కడ ఒట్టు బిడ్డడై ముప్పు ఘటించి వీని కులమున్ బలమున్ కబళించి దేహమున్ పిప్పి వనర్చు ఈ భరత వీరుని పాదము కందకుండగా చెప్పులు కొట్టి జీవనము సేయునుగాని నిరాకరింపలేదెప్పుడు అప్పువడ్డది సుమే అప్పువడ్డది సుమే భరతావని వీని సేవకు వీని రెక్కల కష్టంబు లేని నాడు సస్యరమ పండి పులకింప సంశయంచు వీడు చెమ్మటలోచి ప్రపంచమునకు భోజనము పెట్టు వీనికి భుక్తి లేదు వీని తల మీద పులిమిన పంకిలమును కడిగి కరుణింపలేదయ్య గగన గంగా వీని నైవేద్యమున అంటువడిన నాడు మూడు మూర్తులకును కూడా కూడులేదు పామునకు పాలు చీమకు పంచదార మేపు కొనుచున్న కర్మభూమిం జనించు ప్రాక్తనంబైన ధర్మదేవతకు కూడా ఉలికి పడు జబుగలదు ఉలికి పడు జబుగలదు వీడున్న చోట వీడున్న చోట ఈ అభాగ్యుని రక్తంబు నాకరించి ఇనుప గజ్జల తల్లి జీవనము సేయూ కసరి బుసకొట్టునీతని గాలిసోక కసరి బుసకొట్టునీతని గాలిసోక నాలుగు పడగల హైందవ నాగరాజు నరుడనైన నన్ను ముట్టరాదని ఎసడించి నందులను పూజించి పుణ్యమును పొందగోరు నీచ సంస్కృతిని నిలదీసి ప్రశ్నింపు నిమ్న జాతుల కన్నీటి నీరదములు పిడుగులై దేశమును కాల్చివేయునని కాశీపతికి చెప్పుము నేను చిందులాడి నేను డప్పులు కొట్టి అలసి సొలసి సత్తి కొలుపు కొలువా ఫలితమెల్ల వరులు భాగించుకుని పోవు నీచమైన భూమి చూచినావే క్రూరులు కుచితులు అయిన అస్మదీయులు నా హక్కులను దోచుకుని నన్ను ఊరి బయటకు నెట్టివేసినారు నన్ను పీల్చి పిప్పి చేయుచున్న దురాచారమునకు ఆ రజతాద్రివాసి రక్షాబంధము కట్టుటందుకో ప్రశ్నింపు వేరవసంతరాయుడను పేర దైవమొకడు పుట్టి వచ్చి నన్ను ఉద్ధరించునని కట్టు కథలతో నా నోరు కట్టివేయుచున్నారు ధర్మ సంస్థాపనార్థంబు ధరణి మీద అవతరించదననే అబ్జభవుని తండ్రి మునుపు జన్మించి నెత్తికెత్తినది లేదు నేడు జన్మింపకున్న మునిగినది లేదు
నేను పుట్టకపూర్వమే నా నుదిటిపైన కులముద్రను వేసి నా స్వాభిమానమును సహజ కౌశలమును సమాధి చేసినారు. పతంగిని, ఈ భరతఖండమున దైవదత్తముగాని పదార్థమునెందైనా కాంచితివా? వర్ణపిశాచము కన్నా క్రూరమైన దురాచారమును ఎత్తటనైనా నువ్వు చూచితివా? అంటరానివాడు ఆర్యుడు అన్న దుష్ట భాషణములను ఏ దేశమునందైనా వినియుంటివా? ప్రళయతాండవమాడు ఈ వర్ణపిశాచి పదఘట్టనల క్రిందబడి ఎన్నెన్ని రంగములలో ఎందరెందరో నా సోదరులు కవులు కళాధురేణులు అసహాయులై అనామకులై అంతరించిపోయినారో కదా. పుట్టరాని చోట పుట్టుకతన. ఎంత కోయిల పాట హృదయయ్యేనో కదా, చిక్కు చీకటి వనసీమలందు ఎన్ని వెన్నెల వాగులింకిపోయెను కదా, కటికి కొండల మీద మిటకరించి ఎన్ని కస్తూరి జింకలీడేరనో కదా, మురికి తిన్నెల మీద పరిమళించి ఎన్ని ముత్యపురాలు భిన్నమయ్యను కదా, వండిన వెదురు జంపములలోన ఎంత గంధవహనము ఎంత తంగటి జున్ను ఎంత రత్నకాంతి ఎంత శాంతి ప్రకృతి గర్భమందు భగ్నమైపోయెనో. పుట్టరాని చోట పుట్టుకతనా. మౌని శకుంతమ, ముసలివాడైన బ్రహ్మకు పుట్టినారు నలుగురు కుమారులనుట విన్నాము గాని పసరమున కన్నా హీనుడు అభాగ్యుడైన ఐదవ కులజుడి ఎవరమ్మా సవిత్రి? వేద చతుష్టయంబు వెలయించిన వ్యాసుని దివ్యవాణిలో మాదిగలుందురా, రుధిర మాంసములుంగల అంటరానివారు ఆదిమవాసులు. అకటకట అకటకట తలపోసిన నల్లగుండెలో సూదులు మోసులెత్తును కృషోదరి. ఎట్లు సహించుకొందునో గబ్బిలపుచాన, జగమ్ములను కల్పన చేసి కంటికి కనపడకుండా గారడి ఆడుచున్న గంగమ్మ మగనితో నేనిట్లంటినని చెప్పుము. ఎవరడిగినారు నిన్ను ఈ అవకతవక సృష్టి సేయుమని, చేసి తివిపో దివిదాగు కొన్నా లోక వ్యవహారం బెట్లు సాగునురా బిసకాడా, లోక వ్యవహారం బెట్లు సాగునురా బిసకాడా. సకల కష్టములను జగతి మీదికి నెట్టి శాంతి సౌఖ్యములను చంకబెట్టి అందుబాటుగాక ఆకసంపున చేరి కొలుకుచుంటివా నిగూఢ చరిత. ఏ జాతికెంత వచ్చునో రాజ్యాధికారము నాకును రావచ్చునుగాదా? సృష్టికర్తవు నీవు, నీ సృష్టిలోని మానవుడను నేను, ఇద్దరి మధ్య మనకు ముసుగులో గుర్దులాటలింక సాగవు. హక్కుగలదయ్యా ప్రశ్న సేయంగ నిన్ను. యుగములెన్ని గడచెనో ఎందరెందరు భూమిపతులు పుట్టిపోయినారో, అలుకవలదు నిజము పలుకుచుంటే నీకు చావురాదు మాకు సౌఖ్యములే. అయ్యో, అస్పృశ్యతాగ్నిచే దహ్య మానసుడునై దైవదూషణ కావించి తిని కదా అమ్మా గబ్బిలపుచాన. నాది ధర్మాగ్రహమే కాని దైవ ధిక్కారము కాదని ఆ గౌరీపతికి మనవి చేయుము. గుడికి దూరముగా బడికి దూరముగా భూమికి భారముగా బ్రతికియు చచ్చినట్లున్న నా జాతి పక్షమున నేనిట్లు కోరితినని చివరిగా చెప్పుము.
ఏనాడు మా కావ్య సృష్టికర్తల జిహ్వా విశ్వ సత్యమును ఆలపింపగలదో. ఏనాడు మా జాతి దృష్టిమాంద్యము వాసే చుట్టుప్రక్కల తేరి చూడగలదో. ఏనాడు మా బుర్రలు ఈ జుట్లు తలలేని పుక్కిటి కథలలో చిక్కువడవో. ఏనాడు మా విద్యలు ఇనుప సంఘమునందు చిలుము పట్టక ప్రకాశింపగలవో. తనువు దాచక సోమరితనము మాని ఎన్నడి మటంబులు విచ్చమెత్తుకొనవో. అట్టి శుభవేళకై కొంగు పట్టి నిలచి అట్టి శుభవేళకై కొంగు పట్టి నిలచి నలిగివ్వా పోవుచున్నది నా మనసు. ఇంకనూ వినుము తల్లి. భోగులాహారించు భుక్తి కన్నుల చూచి పరమ పేదలు దుఃఖపడని చోటు సాంఘికాచార పంచాస్య గర్జనమున బెదరక జ్ఞానం పెరుగు చోటు జాతి వైషమ్య రాక్షస పదాహతి చేసి కందక కళలు పెంపొందు చోటు పరిపాలక క్రూరతర కరాశికి లొంగిపోక స్వేచ్ఛాలక్ష్మీ పదలు చోటు విసపు నవ్వుల లాహిరి వేషగాండ్ర పాద చిహ్నాల మరకలేర్పడని చోటు తోడు నీడయు లేనట్టి దుర్బలులకు తోడు నీడయు లేనట్టి దుర్బలులకు వాసయోగ్యంబు కాదే గబిలపు చానా. అసమానతలకు అవమానములకు తావులేక సమత మమత ప్రేమలు విరాజుల్లు చోటు ఈ మహీతలమును ఎచట కలదో చూపించిన అచ్చోట స్థిర నివాసం ఏర్పరచుకుందునని ఆ కైలాసపతికి విన్నవింపు. నీవు నాకు చేయు సహాయమునకు ప్రత్యుపకారముగా ఈ బ్రతుకు సమరంలో నా జాతి విజేతగా నిలిచి పైకెత్తి నిలిపే విజయకేతనం పైన నీ రూపచిత్రాన్ని వ్రాయిస్తాను. అమ్మా పులుగు పుణ్యాంగన, నీవు కాశీనాథునిక్కడకు పయనమై పోవునప్పుడు మార్గమధ్యమున ఎన్నియో పుణ్యక్షేత్రములు మరెన్నియో సుందర చారిత్రక ప్రదేశములు కానవచ్చును. ఎందరో మహనీయులు ఎదురుపడవచ్చును. వారందరినీ నీవు దర్శించినను దర్శింపకపోయినను ఒక్కనిని మాత్రము మరువకుమమ్మా, మా జాతి విముక్తికై జన్మించిన మహనీయుడు. కలడు అంబేడ్కరు నా సహోదరుడు, కలడు అంబేడ్కరు నా సహోదరుడు, మాకై అష్ట కష్టాల కుంబలియై సీమకు ఓయి క్రమ్మరిన విద్వాంసుండు. వైశ్రాయి మేల్కొలు వందంగల దొడ్డవాడతడు, నీకున్ స్వాగతం బిచ్చి పూల పూజల్ వనరించును. ఆతని మెప్పుల్ నీకు జయారంభముల్. తల్లి ఖగరాణి, ఈ నా బాష్ప సందేశమును విశ్వనాథునకు వివరించి నా అంతరంగమున రవ్వంత ఊరట నింపగల శుభవర్తమానమును మోసికుని రమ్ము, పోయిరమ్ము. శుభం.
కావ్యగానం పాటిబండ్ల ఆనందరావు. స్వరకల్పన శ్రీ కందుల అంజయ్య. వేణువు శ్రీ వై ఇమ్మానియల్. వయోలిన్ శ్రీ ఎస్ కుమారస్వామి. సమన్వయకర్త శ్యామ్ చదలవాడ. సాంకేతిక సహకారం మాస్టర్ జమ్ము. దృశ్య సంచయం పాటిబండ్ల స్నేహిత్ మాన్య, సంజయ మాన్య. ఈ కావ్యగానంలో వాడు వాణి అన్న పదాలను వీడు వీణి అని మార్చడం రూపక ప్రయోగార్థమని విఘ్నులు గ్రహింపవలసిందిగా మనవి.